আল্লাহ, শুধু মৃত্যুর আগে আঁর মোস্তফারে যেন চাইত ফারি, কলমা ফরি ফরি যাইত ফারি। আঁরাত্তে ইয়ান দরকার, আর কিছুর দরকার নাই, সুবহানাল্লাহ। সিদ্দিক আকবর ওমর ইবনুল খাত্তাবর লই বাইজ্জে। ওমর ইবনুল খাত্তাব তো গরম, বেক্কুনে জানন। জিবে যে রাস্তা দি আনিলি, 40 দিন ফইয্যন্ত সদান ন আঁডে। এইল্লে গরম। জিবে মেডিত্তুন ফইয্যন্ত কি রইয়ে দে? সুবহানাল্লাহ ন কইবেন? আল্লাহু আকবার। এইল্লে ওমর ইবনুল খাত্তাব, সিদ্দিক আকবরে হদ্দে, খলিফাতুর রসুল ওমর, আঁই তো যাইয়ুমগই। আঁই আর বেশি দিন নাই। এক্কান নোটিশ লেখো না। সুবহানাল্লাহ। হদ্দে, ও খলিফাতুর রসুল, কি ব্যাপার? ভাঙি কা ফইজ্জো, চোগর ফানি কা ফরের? হদ্দে, আঁর মোস্তফা যেত্তে গেইয়ে গই, আঁই তো আঁর মোস্তফাত্তুন বেশি হায়াত লইবাল্লা রাজি নাই। আল্লাহু আকবার। নবীর হইল্লে প্রেমিক অইলে সম্ভব। আল্লাহ, আঁর নবীর 63, সিদ্দিক যেত্তে 63 যাইয়েরে ফোঁছার গই। না, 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 আঁই যাইয়ুম গই, সুবহানাল্লাহ। আল্লাহর লই ডিল গরি রাইক্কে দে। আল্লাহু আকবার। ওমর রে, আঁই যাইয়ুম গই, এক্কান ওয়াদা, যে হাত দিয়েরে আঁর নবীরে গোসল দিয়া গেইয়ে, ওই হাত দিয়েরে আঁরে এক্কানা গোসল দিয়াইবা, ইবা অইলদে মওলা আলী। সুবহানাল্লাহ। যে হাত দিয়েরে আঁর নবীরে কাফন ফরাইলান, ওই হাত দিয়েরে আঁরে কাফন ফরাইবা। ওমর রে, গোসল দিয়াইবা, কাফন ফরাইবা, জানাজার নামাজও ফরিবা, কিন্তু এক্কান অনুরোধ আঁর, আঁর লাই হবরগো ন গরিবে। চাই হন যায় বা। যদি নবীর গোলাম, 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 আল্লাহু আকবার। সিদ্দিক আকবরর হতা কি, ইয়ান এলমে গায়েবর হতা অইয়ে নে ন অয়? বেয়াক্কলর জাত অল, এক্কান বার চিন্তা ন গরর দে। সিদ্দিক আকবরর ডইক্কে জাত নবীর প্রেমর মইধ্যে শুধু এক্কিনি মোহিত অইয়ে দে, আল্লাহু আকবার। এলান দেদ্দে, ওমর, আঁর এক্কান অনুরোধ তোঁয়ারা রক্ষা গরিবা। আঁরে গোসল দিয়াইবা, কাফন ফরাইবা, জানাজার নামাজও দিবা, কিন্তু আঁর লাই হবর হনন ন গরিবা। সুবহানাল্লাহ। আতিক্কা ওমর রাগী, অনে কি হতা হইতে লাইগ্গন দে? ইবা কেন হতা অনর? অনরে কি কেলার বারগো মধ্যে, আঁই বারগো বানাই, হাদিসে তশরিহ গরেদ্দে। বারগো বানাই কি আরব সাগরত বাঁই দিয়ুম মা? কি হঅন এগিন? হদ্দে ওমর, যেডে এডে রাগ ন দেহাইয়ো। আঁই হই দিয়ুম তুঁই খেয়াল গইজ্জো। তো কেন গইত্তাম? হদ্দে এক্কানা গরি ওসমান ডাকো না, আলীরে ডাকো না, আঁর নবীর সাহাবী অক্কল ডাক দও না। সুবহানাল্লাহ। ওমা, হদ্দে, ইবা তো বড় ডেঞ্জারাস। ডাক দিয়ে। হদ্দে তোঁয়ারা আঁরে গোসল দিয়াই, কাফন ফরাই, জানাজার নামাজ ফরাই, আঁর রসুলর নুরানি কদমত নিয়েরে শোয়াই দিবা। আঁর ফক্কত্তুন উগ্গুয়া সালাম দিবা, তোঁয়ারা জিয়ারত গরিবা। আঁর নবীরে হইবা দে, ও প্রিয় রসুল, অনর দুক্কর বন্ধু, সুকর বন্ধু আজিয়া গেইয়ে গই। অনরে উগ্গুয়া সালাম ফোঁছাই, ইয়া রাসূলুল্লাহ। তোঁয়ারা ধৈর্য ধারণ গরিবা, সবর গরিবা। নির্দিষ্ট সবরর মিকদার যেত্তে হতম অই যাইবো গই, তোঁয়ারা আঁরে যেন মনে চায় এন গইজ্জো, সুবহানাল্লাহ। এডে আর কিছু ভাঙ্গি না? আর কিছু ভাঙ্গি না? এদ্দুরুল্লাহ দি, ইবার নাম আবু বক্কর, বড় গরি হন না, সুবহানাল্লাহ। যিবার জবান খুলি এলান দেদ্দে, ও ওমর, তুই গুসা গর। আঁই তো আঁর মুস্তফার প্রেমর রুগে ফাইয়ে দে আঁরে। میں تو بیمار نبی ہوں۔ আঁর গাজী শেরে বাংলা, میں تو بیمار, বউত দিন রিচার্জ গইল্লাম, কিরে এই ভাষা আইবো হত্তুন আইল, দে দিবে দে সিদ্দিক আকবরর ভাষা। میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں۔ وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی نبی۔ صلاۃ یا میرا اس گلی صحرا بہتا، میرا اس گلی صحرا بہتا، جہاں سر جھکاتے ہیں انبیاء، میرا اس گلی صحرا بہتا، جہاں سر جھکاتے ہیں انبیاء، جہاں رحمتوں کا نزول ہے، جہاں رحمتوں کا نزول ہے، وہ جو عرش حق سے قریب ہے، میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی نبی۔ صلاۃ یا ওমর ইবনুল খাত্তাব, ওরে খলিফাতুর রাসূল, আঁর নবীর ফরে এই চেয়ারত কেউ বইবার ক্ষমতা নাই। অনে প্রথম, অনে কি হইতে লাইগ্গুন? আবার খলিফাতুর রাসূল উত্তর দের, সুবহানাল্লাহ। ওমর কি হইলে দে? আঁই আঁর নবীর ফরে দুনো জাহানর বাদশার চেয়ারত বসি। না, না। میں بڑا امیر کبیر ہوں، میں بڑا امیر کبیر ہوں، شاہ دو سرا کا اسیر ہوں، میں بڑا امیر کبیر ہوں، شاہ دو سرا کا اسیر ہوں، در مصطفیٰ کا فقیر ہوں، در مصطفیٰ کا فقیر ہوں، میرا رفعتوں میں نصیب ہے، میرے ورد لب ہے نبی نبی۔ صلاۃ یا میں غم و الم میں ہوں مبتلا، میں غم و الم میں ہوں مبتلا، کوئی کیا کرے گا میری دوا؟ میں غم و الم میں ہوں مبتلا، کوئی کیا کرے گا میری دوا؟ میرا دو جہاں میں تیری سوا، میرا دو جہاں میں تیری سوا، شاہ اور کون طبیب ہے؟ میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی نبی۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আবু বকর এলান দিয়ে দিলেন, খবরদার, তোমরা তো টের পাও নাই, দুনিয়ার সবাই খুশির মধ্যে সময় কাটাইলে, আর 2 বছরের অধিক কাল আমি আবু বকর শুধু চোখের পানি দিয়ে কাটাইলাম। কারণ আমি পৃথিবীর জগতের মধ্যে শরফের মানিক নিয়েছিলাম, মানিক হারা ছিলাম। সুবহান। আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ফরমায়েশ পাইনি বলে এই কথাটা ইঙ্গিত দিয়ে রাখলাম, খবরদার। আমার প্রিয় রসুল সরওয়ারে কায়নাত, اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا। এই আয়াত খণ্ড যখন নাজিল হয়ে গেল, সবাই উৎকণ্ঠার মধ্যে পড়ে গেল, মিষ্টান্ন বিতরণ করতে লাগল, কিন্তু সিদ্দিক আকবর হু হু করে কান্না আরম্ভ করে দিলেন। মামলা কি? সিদ্দিক বলে যে, আমি যা বুঝলাম, তোমরা তা বুঝো নাই। আগামী বছর আমার নবী আমাদের মাঝে থাকবে না। তোমরা মনে করলে নবী বাবার মতন, নবী দাদার মতন, নবী সাধারণ মানুষ। আবু বকর, তুমি কেমন বুঝলে? বলে যে, এখনো আমি মাপকাঠি দিয়ে ধরতে পারি নাই আমার নবী কি। একটু জোরে বলুন না সুবহানাল্লাহ। অবুক, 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 অবুক। যিবা এত বছর নবীর লই থাকি নবী চিনি ন ফারে বুলি হদ্দে সুবহানাল্লাহ। যেদ্দুর চিন্নি এদ্দুর আল্লাহ দিয়ে দে। আল্লাহু আকবার। আফজালুল ইবাদ বাদাল আম্বিয়া। সুবহানাল্লাহ। ইবা কি জাত? এতাল্লাই আল্লাহ হদ্দে, عسى أن يبعثك ربك مقاما محمودا। তোঁয়ারার গালর ফাড়া দিয়েরে নবী বদ্দাম, নবী হাক্কু, নবী দন্দান শহীদ গইজ্জি, নবী ফস্রাব গইজ্জি, নবী ফেহেনা গইজ্জি, নবী শাদি গইজ্জি, মতান্তরে 13, মতান্তরে 17, ওডা ডামিশ ঘর। উগ্গো বউ বিয়ে গরি ঠিক লাইন ন ফারর, উত্তর বার চিল্লে চিল্লিয়ে বন্দ ধরের। আর 13 বিবি তো স্পষ্ট। সুবহানাল্লাহ। সহিহ বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ, সেহার উগ্গো কিতাব খুলন। আঁর নবীর হনো উগ্গো বিবি, আঁরার মা অলে আঁর নবীর বিরুদ্ধে উগ্গো শেকায়েত গরিত ফাইজ্জে বুলি? তো এইল্লা নবীরে তোর বদ্দা কেনে হর? হাক্কু কেনে হর? সাধারণ মানুষ কেনে হর? গায়েব ন জানে কেনে হর? পাওয়ারলেস কেনে হর? গুনাগার কেনে হর? আঁর নবীয়ে হদ্দে, شفاعتي لأهل الكبائر من أمتي। গরো না সুবহানাল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। সুন্নি অলে ইন হইলে তো খারাপ কা লাগে? এতাল্লাই আল্লাহ হদ্দে, হনো বাতিল ফিরকারে আঁই বুকুত ন লই। উন বান্দা, সুন্নি অল বেক্কুন আঁর বন্ধু। হষ্ট লাগে না হনো? চ্যালেঞ্জ। এতাল্লাই মেরাজুন নবী দিয়ে, সুবহানাল্লাহ। আঁই ভাঙতাম গেলে কিন্তু ওয়াজার কি কি গরা যাইতো? আর দুইয়ান রাখি শুধু মিলাদুন নবী, মেরাজুন নবী, সুবহানাল্লাহ। শুধু মেরাজুন নবী। আল্লাহ 1,24,000, 2,08,000 নবী রসুল বানাই, হনো নবী রসুলরে আরশে মুআল্লার মেহমান ন বানাও। আঁর নবীরে কিল্লাই বানাইলে? ও আঁর বদ্দা অল, হাক্কু অল, তোঁয়ারা মুলি অল দিয়ে এক্কানা খবরদারি গরো না। বিবেকর আদালতর উত্তর দঅ না এক্কানা। নবীর তাজিম, তকরিম, ইজ্জত গইল্লে তোঁয়াত্তে গাত কা কেডা ফুডে যার, ফেট কা হঁরার, ডায়াবেটিস কা বাড়ি যার? কিরে বা? তোঁয়াত্তে কা অক্সিজেন আগুনর মতন ধোঁ ধোঁ গরি অন জ্বলের? নিশ্চিত তুই ইবলিসর ভাই। নিশ্চিত তুই হার ভাই? আর আঁরা মোমেনর ভাই দেই, আঁরাত্তে খুশি লাগের। আল্লায় হদ্দে যারা মাইন্নুস, আঁর নবী জেতা। সুবহানাল্লাহ। বলদে হোদা মাইন্নুম কেনে, كل نفس ذائقة الموت। প্রত্যেক জীব মৃত্যুর স্বাদ গ্রহণ গরন ফরিবো। তো নবী কি ন গরো হইতাম না? আল্লাহ হদ্দে হই না, তোরা ন গরো হইতাম হইলাম না। গইজ্জি তো। লইয়্যি, আবার দিয়্যি। লইয়্যি, কিয়া মামলা? ও আজরাইল, তুই রুহ যিয়ান আইন্নু, আজিয়া রুহ আর কবজ গইত্তাম হই না, ভালা গরি ফন্না ফরো না। বুখারী মুসলিম শরীফ খুলন না। শাহাদাতুর রসুল চ্যাপ্টার চঅন না। আল্লায় আঁর নবীর নুরানি রুহ যাত্তে কবজ গরের, আল্লায় হদ্দে আজিয়া এক্কান রুহ কবজ গরিবো। আঁর নবীর রুহ মুবারক যতক্ষণ কবজ ন অয়, ততক্ষণ অন্য হনো রুহ। এটা এক্কান রাজর খেলা ঢুকাই দি দিয়া। তার মানে আল্লায় জানে দে কি রুহ আঁত্তে ফেরত দঅন ফরিবো। সুবহানাল্লাহ না? কে আঁর নবীর রুহর মতন আর হনো রুহ? আজরাইলে দুমরি উঠ্যি। ওরে বাবা। এ কি আজরাইল? যদ্দে হন্ডে? হদ্দে আল্লাহ। দুনিয়ার জগতর ভিতর এতেক্কান কন্ডিশন, হনো মা বাপ পৃথিবীর জগতত হনো কিয়ার ঘরত আঁত্তে অনুমতি লই ঢুকন ন ফরে। আঁর খোদায় হদ্দে আজরাইল, আঁর নবীর রুহ লইতে সমত তোঁয়াত্তে অনুমতি লই ঢুকন ফরিবো। সুবহানাল্লাহ। শুধু তা ন, অনুমতি ফাইলে ঢুকিয়েরে নিজর ফরিচয় দিবে। আঁর নবীর রুহ নবীয়ে যদি দেয় লইবে দে। আঁর নবীর রুহ নবীয়ে ন দিলে তুঁই যিয়ান হয় নবী ইয়ান উনিবা। ও মারে, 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 আল্লাহু আকবার। বেআক্কলর জাত অল। আল্লাহ জুতা ফিডা গরে দে কেনগরি চঅন না? আচ্ছা, যদি অনুমতি ন দে বই থাইবে। আল্লাহর রসুলে যেইল্লা হইয়ে আঁর খোদায়, তো আল্লাহ কি ন জানে হইয়ে দে না? বই লই। জিবরিল, আজরাইল গিয়ে রুহ কবজ গরিবাল্লাই, ইন বউত কন্ডিশন। দি বেক্কিন, ইয়া রাসূলুল্লাহ, আঁর নাম আজরাইল, আঁর হাম অইলদে রুহ কবজ গরন। আছে না? তো তুঁই আঁই রুহ কবজ গইল্লে, আঁত্তে ফসা লইতে লাইগবো দে না? যে আল্লাহ হইয়ে দে, অনর রুহ, অনে অনুমতি ন দিলে, আঁত্তে আত দিবার ক্ষমতা নাই। সুবহানাল্লাহ। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আরো বড় গরি হন ফরিবো। সুবহানাল্লাহ। হদ্দে তইলে আজরাইল, আঁর রুহ আঁই দিত ন ফারির। আজরাইল তো চোগে চোগে চোখ রাখিত ন ফারের হদ্দে। টিটটিট টিটটিট হাঁফের দে। অবুক জীবনত এইল্লা হনো রুহর বেফারে ন ফরি। যে নবীয়ে হদ্দে আজরাইল আঁই তোর রুহ দিত ন ফাইজ্জুম। বইয়ো। ইয়া রাসূলুল্লাহ, হতক্ষণ বই থাইক্কুম? হদ্দে যতক্ষণ আঁর বন্ধু জিবরিল ন আইবো। এক্কানা বড় গরি সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। অবুক, অবুক, অবুক। হদ্দে হাছা? হদ্দে জি। সুবহানাল্লাহ। বন্ধুরা আমার, একটু করে ইঙ্গিত না দিলে বুঝে আসবে না। আমার প্রিয় রসুল আজরাইলকে বসায় রাখলেন, টিটটিট টিটটিট কাঁপতে লাগলেন। আজরাইল মুনিবের দরবারে আরজ পেশ করলেন, মওলা, কোন মকামে পাঠাইলে কেমন নবী, যার চোখে চোখ রেখে কথা বলতে পারি না, মুখে মুখ, ঠোঁটে ঠোঁট হাত মিলাইতে পারি না, ভয়াক্রান্ত, ও মুনিব, আমাকে বসে থাকতে বললে আমি আর লড়াচড়া করতে পারছি না, আমাকে রক্ষা করো। মুনিব বললেন, ও জিবরিল, দৌড় দিয়ে যা না, সিদরাতুল মুনতাহার মধ্যে বসে আর ওজিফা পড়তে হবে না, দৌড় দিয়ে যাও, আমার আজরাইলকে ছুড়াই নাও। মুস্তফার দরবারে জেলখানায় বন্দী হয়ে গেল। জিবরিল বলতে লাগলেন, ইয়া বারিলা, আজরাইল বড় শক্তিধর, অজগর মানে না, জিন মানে না, দৈত্য মানে না, দানব মানে না, হাতি মানে না, বড় বিশ্বের দামি নামি কোনো জন্তু মানে না। আমি জিবরিল যদি ফেঁসে যাই, আমাকে কে ছুড়াইবে? ও বন্ধুরা, আমার আল্লাহ বলে দিলেন, এ জিব্রাইল, আমার নবী জান চাইবে না, মান চাইবে না, ইজ্জত চাইবে না। আজকে আমি জানি, জিবরিল, তুমি এখনো টের পাও নাই, আমার মুস্তফাকে চিনতে পারো নাই। আল্লাহ কত চিনাইবে, যেখানে কেউ যেতে পারে না, ওখানে যেই নবী যেতে পারে, ওই নবীর সমান আবার কে দাবি করতে পারে? আল্লাহ লজ্জা দেওয়ার কারণ নাই। বলে যে, যাও, যাও, আজকে উম্মতের পাগলামি করবে। আমি বলে দিলাম, জিব্রাইল, অনেক লম্বা হাদিস কেটে রাখলাম, এলান দিয়ে দিলাম, আমি মুনিব মাওলা কাফালতের দায়িত্ব পালন করব। ইয়া রাসূলুল্লাহ, যে উম্মতের মায়ায় আপনি কান্নার মধ্যে বিভোর, আজরাইলকে বসায় রাখলেন, আমি আল্লাহ জামিন ধরে নিলাম। آپ کا عشق ہے عشق رب علا، آپ کا ذکر ہے خاص ذکر خدا، خود خدا کا یہ قرآن میں اعلان ہے، جو تمہارا نہیں وہ ہمارا نہیں۔ আঁর নবী হদ্দে আর দের নাই। আছে না? ও জিবরিল আইস্যো না? বউত হতা কিন্তু লম্বা হাদিস ইবা হাডি রাখি দি। আজরাইলে হদ্দে, এহন আঁর অবস্থা কি? আজরাইল, যঅ, আঁর নবী তোঁয়ারে অনুমতি দের, সুবহানাল্লাহ। আল্লায় তো কাফালতর দায়িত্ব লইয়্যে, ও রসুল, যিবা অনর অইবো, ইবা আঁর অইবো। আঁর অইলে ইবা অনর ন। যিবা অনর অইবো, দলিল আছে নি? ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। কুল ইন কুনতুম তুহিব্বুনাল্লাহ। সুবহানাল্লাহ। ডাইরেক্ট সংবিধান। ইয়া রাসূলুল্লাহ, যিবা অনর গোলাম, ইবা আঁর বন্ধু। সুন্নি অলর ফক্কে আল্লাহ আছে না নাই? এবার প্র্যাকটিক্যাল লন, সুবহানাল্লাহ হন। আল্লাহ তুই এডে আরশো মোয়াল্লা ন দির, আজিয়া দুরুদ শেষ গরি দিরি। আবার হইবেন তো সনু হুজুর এক্কান মানে আদ্দান না লটকে গিয়ে। এক্কান তো যেক্কান শেষ গরিলাম দেরি। ওয়া রাফা'না লাকা যিকরাক। বড় গরি না, সুবহানাল্লাহ। আল্লাহ তোঁয়ার নবীরে তুঁই হদ্দুর উরে নিয়ো দে। আঁই যেন্ডে, আঁর নবী এন্ডে। হদ নাই। আল্লাহ ন দেখি, হরে নিয়ে আঁরা এন ন জানি। যেডে আল্লাহ, এন্ডে আঁরার নবী। এডে তোঁয়ার গুতনিয়ে হনো হাম দিবো না? ইতারা হদ্দে নবীরে সুয়ারি গাছত ইয়াত্তুন উঅরে, আল্লাহত্তুন বড় গরি ফেলি। এডে তোর খোদারে তুই দেইক্কোস দে। আঁর খোদা ইবা বড়ত্তুন বড়। সুবহানাল্লাহ। আল্লাহু আকবার। আঁর খোদারে আঁই দেইক্কি নে? যত্তন নাই এত্তন আঁর খোদা। তো নবীরে বড় হত্তুন গইজ্জুম আঁরা? আঁর খোদারে তো আঁই ন দেখি। সুবহানাল্লাহ হন না। لا ضد ولا ند، قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। বড় গরি হন না সুবহানাল্লাহ। ঠিক না বেঠিক? লইত্তর মা সইত্তর বা গালর ফাডা দি জিল্লে হর। আল্লাহ কি জুতা ফিডা গরে সনিয়া। অহদে কিল্লাই নিউজ দে, আলা হযরতর ফইল্লে ধরের, সুবহানাল্লাহ। বাস, ইয়ান এক্কান ক্লিয়ার ন গইল্লে তারা গাইল দিবান। মা হাসান রেজা এরে, আঁরারে হতিক্কিন ঘেঁষাঘেঁষি দি গেল গই, এবার ক্লিয়ার তো ন গইল্লু। মৌলায়ে করিম, যারা বাতিল ফিরকার গোষ্ঠীরা আহলে সুন্নাত ওয়াল জামাতের বিরুদ্ধে কলম ধরেন, আঁকনি বকনি লিখনি, হুঁশিয়ার সাবধান। আমার মুনিব মাওলা সুন্নিদের পক্ষে আছে। كلهم في النار, 72 কি দল, একজনও হিন্দু না, বুদ্ধ না, খ্রিস্টান না। ওরা দাড়িওয়ালা, পাগড়িওয়ালা, টুপিওয়ালা, পাঞ্জাবিওয়ালা, মিসওয়াকওয়ালা, ঢিলাওয়ালা। ওরা মুসলমান। ওরা কি? কয় দল? জান্নাতি কয় দল? আরো জোরে। জান্নাতি কয় দল? যদি বলে দিই, 72 فرقہ باطل، ایک فرقہ اہل ناجی ہے، وہ اہل سنت الجماعت ہے، واللہ اللہ باقی ہے۔ বড় গরি হন না সুবহানাল্লাহ। আকায়েদে নসবিওয়ালা লেখেদ্দে, ইবা অইন্য হনো দল ন, ইবা আহলে সুন্নাতুল জামাত। হনো? যিবার ভিতর ما أنا عليه وأصحابي। যে দলর ভিতর আঁর নবী আছে। আঁর নবী মরা হইলে আঁরার ভিতরে থাইবো না? জেতা হইদ্দে আছে না নাই? এতল্লাই পইল্লে এক্কান রুহ দেহাই দিন। গোডা মেরাজুন নবী ন। আল্লাহ তুই কিল্লাই দিলে দে? হদ্দে এডে উগ্গো মেরাজর ভাগ, তিন ভাগ। উগ্গো অইলদি আসরা, আর উগ্গো অইলদি মেরাজ, আর উগ্গো অইলদি এরাজ। এই আসরা ইবা ন মানিলি ইমান শেষ। আল্লাহ বাইতুল মুকাদ্দাসত উম্মে হানির ঘরত্তুন তথা আঁরো হেরম শরীফত্তুন বাইতুল মুকাদ্দাসত নিয়েরে নামাজ ফরাইল দে কিল্লাই? হদ্দে তোরা বেকুব অকলর জুতার ফাট্টি গরিবাল্লাই। এই নবী অল, জিবরিল আজান দিবো। তোরা বেক্কুন কবর ছাড়ি, মাজার ছাড়ি, রওজা ছাড়ি উডিয়েরে আবি। সুবহানাল্লাহ। কি রে খোদা? এক উগ্গো নবীর লয় ডিসটেন্স অইলদি 500 বছরত্তুন বেশি। 600 বছর। ও খোদা, উন কিল্লাই বেগ্গুনরে আজান দি আনন ফরেদ্দে? হদ্দে তোরা গালর ফাডা দি হবি দে নবী মরা। যদি সমস্ত নবী অক্কল বাইতুল মুকাদ্দাসত আই, আঁর নবীর ফিছদি নামাজ ফরিত ফারে দে হয়, তো ইমামুল আম্বিয়া ইবা মারা যায় কেনে? এতল্লাই আজরাইলে রুহ লইয়্যি, অনুমতি ফাইয়্যি, উডাল দিয়্যি, সেকেন্ডর ভিতর। কিরে আজরাইল, দুঁরর কা? হদ্দে, ইয়া আল্লাহ, রুহ রাইবাল্লাই। রুহ হডে রাহদ্দে? সুবহানাল্লাহ না। সুবহানাল্লাহ। হদ্দে রুহ আজিয়া হোয়ান লইয়্যো? হদ্দে আঁর নবীর এক্কান। হদ্দে আজি রুহ এক্কান কা লইবাল্লাই, তুই ন জানো? ইয়া আল্লাহ। হদ্দে আঁই দুনিয়ার রুহ বেক্কিন রাকিবার জাগা বানাই, আঁর মুস্তাফার রুহ রাইবার জাগা আরেক্কান বডি ন বানাই, আরেক্কান জাগা ন বানাই। বেমেসাল রুহ বডি বানাই দি এক্কান। ও আজরাইল, كل نفس ذائقة الموت। আঁই সংবিধান উগ্গো বান্ধি দেই, তোঁয়ার দায়িত্ব ফালন গরাই দি। যে বডিত্তুন সেকেন্ডর ভিতর আঁর মুস্তাফার রুহ লইয়্যো, আবার বডিবার মধ্যে সেকেন্ডর ভিতর রাখি। নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসিয়া কমিটি বাংলাদেশ। এতল্লা আলা হযরত চতুর্দশ শতাব্দীর মুজাদ্দিদ। উগ্গো কলি। تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ এদিকে কুল্লু নাফসিন যায়িকাতুল মাউত, এদিকে ইন্নাকা মাইয়িতুন ওয়া ইন্নাহুম মাইয়িতুন অসংখ্য আয়াত, এদিকে ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। কোরআন চোর ধরা হায় না ন হায়? ইমান চোর ধরা হায় না ন হায়? নবীরে মরা হইত ফারিবেন না? আল্লায় হদ্দে তোরা গালর ফাড়া জাম গরিবার লাই, আঁই মনিবে আরশে মুআল্লাত উডিবার দুনিয়াত রাখতে হেরম শরীফত্তুন বাইতুল মুকাদ্দাসত আনিয়েরে নামাজ ফড়াই, প্রথম পরিচয় দিলাম দে, সমস্ত নবী অল জিন্দা, তো ইমামুল আম্বিয়া ইবে মরে কেনে আবার? সুন্নতর পক্ষে আল্লাহ আছে না নাই? বাস আজিয়াত্তুন ইত্তুন আবার শুরু গইজ্জুম। আল্লাহ বেক্কুনরে কবুল গরক। আমিন। আজিয়ার মাহফিল আল্লাহ কবুল গরক। আর খতিব সাব বাকি দায়িত্ব ইত্তুন পালন গরিবো। কারণ অইলদে অবা, প্রোগ্রাম তো উফায় নাই। ইন আরো মুক্তা মাইজভান্ডারি ইবা বড় ডেঞ্জারাস। ইবা মানুষ যেল্লে ইবা আঁর ভাই বুলি হয়, বেক্কুন ডুপ্লিকেট বুলি হয়। বড় মুশকিলে ফেলাইয়ে আঁরে। দোয়া গরিবেন না? এক্কান দাওয়াত দিয়ুম মা। আর 2 মিনিট আলাপ ব্যয় গরিবেন না? গইত্তান না বা। আবার আইলে হুজুরর হতা ইয়ান হইয়ুম। সুন্নি প্রতিষ্ঠানরে যাইয়েরে কদম দিছে অন দরকার আছে না নাই? এ বছর ফোয়াছা ভর্তি গরাইয়ুম না? সবচাইতে 1 নাম্বার নিজর ফোয়া মাইয়া আগে ভর্তি গরো। ইবারে প্রথম শিক্ষা, আহলে সুন্নত ওয়াল জামাত, মানবতা কি, ইয়ান শিক্ষা দন। আমিন হন না? আমিন। এবার খবর রাইবেন দে ফন্না কি ফড়ার, হুজুর অলে কি রের, পরিচালক অলে কি রের, ঠিক মতো ফড়ার কিনা, নজরদারি গরিবেন, ঠিক না? ঠিক। কাবেল যদি হারিগর ভালা ফইল্লি, প্রোডাক্ট ভালা ন অইবো? অইবো। বড় গরি হন না। অইবো। তো হারিগরে যদি টিয়া ন দন, প্রোডাক্ট ভালা অইবো না? না। তো ভালা ভালা শিক্ষিত ফল, 30 বছর ফার অই গিয়ে, নিবন্ধন নাই, উনুরে ধরি ধরি আনন না। ইতারারে মাদ্রাসাত দন না। প্রাথমিক পুত্রে ইত্তুন ফাইলে ভাই যাইস গই। যিয়ান তোত্তু কম আছে, ইন দি যা। আলহামদুলিল্লাহ হন না। আলহামদুলিল্লাহ। তুই 2 ঘন্টা গরো কেন? নিজর কম যাতে 2 ঘন্টা উগ্গা মানুষ দিয়া শুরু গরিবো, দেখতে লাইগবেন দে এনে বাতি ফাড়াই জ্বলি উডিবো। ঠিক না বেঠিক? ঠিক। এলাকার ফররা হাজর লাগান, আকিদারে চর্চা গরন, আল্লাহ কবুল গরক। আমিন। আঁরা দর দিলে বাজি বেজাল আছে। অনরা দাওয়াত দি প্রথম, অনরা ফটিয়ার বর্তমানে আঁরাত্তে বেশি নাই নাই, অত 20-র ঊর্ধ্বে অইবো। ফটিয়ার মাইয়াফোয়া। অনরা বউত কিয়ো জানন, বউত কিয়ো ন জানন। গোটা বাংলাদেশত আঁরা তো এক্কান ব্যতিক্রমধর্মী হাজ গরির। ইয়ান আঁর বাফর হারণে। যে সমস্ত মা বইন অক্কল বিধবা অর, 5 অইতে 10 বছরর ভিতর উগ্গা মাইয়াফোয়া জন্ম দি রাইক্কে। যে মাইয়াফোয়ারে বাফ হারা এতিম অনর হারণে ইবারে হনো লেহাফরা গরাইন ন ফারের। এখন ইবারে রাখিয়েরে আর উগ্গা বিয়া লইন ন ফারের। ইবার জীবন যৌবন আছে, আছে না নাই? আছে। এইল্লা বউত বিধবা মা বইন অক্কল হষ্ট ফাদ্দে, আছে না নাই? আছে। উগ্গা মাইয়াফোয়ার লাই আগামী হালিত্তুন শুরু গরন। আঁরাত্তে জাগা নাই, তারফরও ফেরত দিতাম ন। আঁরা চেষ্টা গরির জাগার ব্যবস্থা গরিবার লাই। 137 জন লই ফেলাই মাত্র 2 বছর 3 মাস, আজিয়া 30 দিন। আজিয়া 30 তারিখ ন? আজিয়া 30 দিন, 2 বছর 3 মাস, আজিয়া 30 দিন। আমিন হন না? আমিন। এরে হেম্মে উগ্গা এতিম মাইয়াফোয়া অনর বাড়িত অন। আল্লাহ শুধু মৃত্যুর আগে আঁর মোস্তফারে যেন চাইত ফারি, কলমা ফড়ি ফড়ি যাইত ফারি। আঁরাত্তে ইয়ান দরকার, আর কিছুর দরকার নাই, সুবহানাল্লাহ। সিদ্দিক আকবর ওমর ইবনুল খাত্তাবর লই বাইজ্জে। ওমর ইবনুল খাত্তাব তো গরম, বেক্কুনে জানন। যিবা যে রাস্তা দি আনিলি 40 দিন ফইয্যন্ত সদার ন আড়ে। এইল্লা গরম। যিবা মেডিত্তুন ফইয্যন্ত কি রইয়ে দে? সুবহানাল্লাহ ন হইবেন? আল্লাহু আকবার। এইল্লা ওমর ইবনুল খাত্তাব, সিদ্দিক আকবরে হদ্দে, খলিফাতুর রসুল ওমর, আঁই তো যাইয়ুম গই। আঁই আর বেশি দিন নাই। এক্কান নোটিশ লেহো না। সুবহানাল্লাহ। হদ্দে, ও খলিফাতুর রসুল, কি ব্যাপার? ভাঙি কা ফইজ্জো, চোগর ফানি কা ফরের? হদ্দে, আঁর মোস্তফা যেত্তে গেইয়ে গই, আঁই তো আঁর মোস্তফাত্তুন বেশি হায়াত লইবাল্লা রাজি নাই। আল্লাহু আকবার। নবীর হইল্লা প্রেমিক অইলে সম্ভব। আল্লাহ। আঁর নবীর 63, সিদ্দিক যেত্তে 63 যাইয়েরে ফোঁছার গই। না, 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 আঁই যাইয়ুম গই। সুবহানাল্লাহ। আল্লাহর লই ডিল গরি রাইক্কে দে। আল্লাহু আকবার। ওমর রে, আঁই যাইয়ুম গই, এক্কান ওয়াদা, যে হাত দিয়েরে আঁর নবীরে গোসল দিয়া গেইয়্যে, ওই হাত দিয়েরে আঁরে এক্কানা গোসল দিয়াইবা, ইবা অইলদে মওলা আলী। সুবহানাল্লাহ। যে হাত দিয়েরে আঁর নবীরে কাফন ফরাইলান, ওই হাত দিয়েরে আঁরে কাফন ফরাইবা। ওমর রে, গোসল দিয়াইবা, কাফন ফরাইবা, জানাজার নামাজও ফরিবা, কিন্তু এক্কান অনুরোধ আঁর, আঁর লাই হবরগো ন গরিবা। চাই হন যায় বা? যদি নবীর গোলাম, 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 আল্লাহু আকবার। সিদ্দিক আকবরর হতা কি, ইয়ান এলমে গায়েবর হতা অইয়ে নে ন অয়? বেয়াক্কলর জাত অল, এক্কান বার চিন্তা ন গরর দে। সিদ্দিক আকবরর ডইক্যা জাত নবীর প্রেমর মধ্যে শুধু এক্কিনি মোহিত অইয়্যে দে, আল্লাহু আকবার। এলান দেদ্দে, ওমর, আঁর এক্কান অনুরোধ তোঁয়ারা রক্ষা গরিবা। আঁরে গোসল দিয়াইবা, কাফন ফরাইবা, জানাজার নামাজও দিবা, কিন্তু আঁর লাই হবর হনন ন গরিবা। সুবহানাল্লাহ। আতিক্কা ওমর রাগী, অনে কি হতা হইতে লাইগ্গন দে? ইবা কেন হতা অনর? অনরে কি কেলার বারগো মধ্যে আঁই বারগো বানাই, হাদিসে তশরিহ গরেদ্দে। বারগো বানাই কি আরব সাগরত বাঁই দিয়ুম মা? কি হঅন এগিন? হদ্দে ওমর, যেডে এডে রাগ ন দেহাইয়্যো। আঁই হই দিয়ুম তুঁই খেয়াল গইজ্জো। তো কেন গইত্তাম? হদ্দে এক্কানা গরি ওসমান ডাহো না, আলীরে ডাহো না, আঁর নবীর সাহাবী অক্কল ডাক দঅ না, সুবহানাল্লাহ। ওমা, হদ্দে, ইবা তো বড় ডেঞ্জারাস, ডাক দি। হদ্দে তোঁয়ারা আঁরে গোসল দিয়াই, কাফন ফরাই, জানাজার নামাজ ফরাই, আঁর রসুলর নুরানি কদমত নিয়েরে শোয়াই দিবা। আঁর ফক্কত্তুন উগ্গুয়া সালাম দিবা, তোঁয়ারা জিয়ারত গরিবা। আঁর নবীরে হইবা দে, ও প্রিয় রসুল, অনর দুক্কর বন্ধু, সুকর বন্ধু আজিয়া গেইয়ে গই। অনরে উগ্গুয়া সালাম ফোঁছাই, ইয়া রাসূলুল্লাহ। তোঁয়ারা ধৈর্য ধারণ গরিবা, সবর গরিবা। নির্দিষ্ট সবরর মিকদার যেত্তে হতম অই যাইবো গই, তোঁয়ারা আঁরে যেন মনে চায় এন গইজ্জো, সুবহানাল্লাহ। এডে আর কিছু ভাঙ্গি না, আর কিছু ভাঙ্গি না। এদ্দুরুল্লাহ দি, ইবার নাম আবু বক্কর, বড় গরি হন না, সুবহানাল্লাহ। যিবার জবান খুলি এলান দেদ্দে, ও ওমর, তুই গুসা গর। আঁই তো আঁর মুস্তফার প্রেমর রোগে ফাইয়্যে দে আঁরে। میں تو بیمارِ نبی ہوں۔ আঁর গাজী শেরে বাংলা, میں تو بیمارِ, বউত দিন রিসার্চ গইল্লাম, কিরে এই ভাষা আইবো হত্তুন আইল, দে দিবে দে সিদ্দিক আকবরর ভাষা। میرے وردِ لب ہے نبی نبی، میرا دل مقامِ حبیب ہے، میرے وردِ لب ہے نبی نبی، میرا دل مقامِ حبیب ہے، میں مریضِ عشقِ رسول ہوں، وہ حبیب میرا طبیب ہے، میرے وردِ لب ہے نبی نبی۔ صلاة يا میرا اس گلی صحرا میں تھا، میرا اس گلی صحرا میں تھا، جہاں سر جھکاتے ہیں انبیاء، میرا اس گلی صحرا میں تھا، جہاں سر جھکاتے ہیں انبیاء، جہاں رحمتوں کا نزول ہے، جہاں رحمتوں کا نزول ہے، وہ جو عرشِ حق سے قریب ہے، میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی نبی۔ صلاۃ یا ওমর ইবনুল খাত্তাব, ওরে খলিফাতুর রাসূল, আঁর নবীর ফরে এই চেয়ারত কেউ বইবার ক্ষমতা নাই। অনেই প্রথম, অনে কি হইতে লাইগ্গুন? আবার খলিফাতুর রাসূল উত্তর দের, সুবহানাল্লাহ। ওমর কি হইলে দে? আঁই আঁর নবীর ফরে দুনো জাহানর বাদশার চেয়ারত বসি? না, না। میں بڑا امیر کبیر ہوں، میں بڑا امیر کبیر ہوں، شاہ دوسرا کا اسیر ہوں، میں بڑا امیر کبیر ہوں، شاہ دوسرا کا اسیر ہوں، در مصطفیٰ کا فقیر ہوں، در مصطفیٰ کا فقیر ہوں، میرا رفعت میں نصیب ہے، میرے ورد لب ہے نبی نبی۔ صلاۃ یا میں غم و الم میں ہوں مبتلا، میں غم و الم میں ہوں مبتلا، کوئی کیا کرے گا میری دوا؟ میں غم و الم میں ہوں مبتلا، کوئی کیا کرے گا میری دوا؟ میرا دو جہاں میں تیری سیوا، میرا دو جہاں میں تیری سیوا، شاہ اور کون طبیب ہے، میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی نبی۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আবু বকর এলান দিয়ে দিলেন, খবরদার, তোমরা তো টের পাও নাই, দুনিয়ার সবাই খুশির মধ্যে সময় কাটাইলে, আর 2 বছরের অধিক কাল আমি আবু বকর শুধু চোখের পানি দিয়ে কাটাইলাম, কারণ আমি পৃথিবীর জগতের মধ্যে সর্বের মানিক নিয়েছিলাম, মানিক হারা ছিলাম। সুবহান। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ফরমায়েশ পাইনি বলে এই কথাটা ইঙ্গিত দিয়ে রাখলাম, খবরদার। আমার প্রিয় রসুল সরওয়ারে কায়নাত, اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا। এই আয়াত খণ্ড যখন নাজিল হয়ে গেল, সবাই উৎকণ্ঠার মধ্যে পড়ে গেল, মিষ্টান্ন বিতরণ করতে লাগলো, কিন্তু সিদ্দিক আকবর হু হু করে কান্না আরম্ভ করে দিলেন। মামলা কি? সিদ্দিক বলে যে, আমি যা বুঝলাম, তোমরা তা বুঝো নাই। আগামী বছর আমার নবী আমাদের মাঝে থাকবে না। তোমরা মনে করলে নবী বাবার মতন, নবী দাদার মতন, নবী সাধারণ মানুষ। আবু বকর, তুমি কেমন বুঝলে? বলে যে, এখনো আমি মাপকাঠি দিয়ে ধরতে পারি নাই আমার নবী কি। একটু জোরে বলুন না সুবহানাল্লাহ। সুবহানাল্লাহ। অবুক, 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 অবুক। যিবা এত বছর নবীর লই থাকি নবী চিনি ন ফারে বুলি হদ্দে, সুবহানাল্লাহ। সুবহানাল্লাহ। যেদ্দুর চিন্নি এদ্দুর আল্লাহ দিয়ে দে। আল্লাহু আকবার। আফজালুল ইবাদ বাদাল আম্বিয়া। সুবহানাল্লাহ। ইবা কি জাত? এতল্লাই আল্লাহ হদ্দে, আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা। তোঁয়ারার গালর ফাড়া দিয়েরে নবী বদ্দাব, নবী হাক্কু, নবী দন্দান শহীদ গইজ্জি, নবী ফস্রাব গইজ্জি, নবী ফেহেনা গইজ্জি, নবী শাদি গইজ্জি, মতান্তরে 13, মতান্তরে 17, ওডা ডামিশ ঘর। উগ্গো বউ বিয়ে গরি ঠিক লাইন ন ফারর, উত্তর বার চিল্লে চিল্লিয়ে বন ন ধরের। আর 13 বিবি তো স্পষ্ট। সুবহানাল্লাহ। সহিহ বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ, সেহার উগ্গো কিতাব খুলন। আর আঁর নবীর হনো উগ্গো বিবি, আঁরার মা অলে আঁর নবীর বিরুদ্ধে উগ্গো শেকায়েত গরিত ফাইজ্জে বুলি? তো এইল্লা নবীরে তোর বদ্দা কেনে হর? হাক্কু কেনে হর? সাধারণ মানুষ কেনে হর? গায়েব ন জানে কেনে হর? পাওয়ারলেস কেনে হর? গুনাগার কেনে হর? আঁর নবীয়ে হদ্দে, শাফাআতি লি আহলিল কাবায়েরে মিন উম্মতি। গরো না সুবহানাল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। সুন্নি অলে ইন হইলে তো খারাপ কা লাগে? এতল্লাই আল্লাহ হদ্দে, হনো বাতিল ফিরকারে আঁই বুকুত ন লই। উন বান্দা, সুন্নি অল বেক্কুন আঁর বন্ধু। হষ্ট লাগে না হনো? চ্যালেঞ্জ। এতল্লাই মেরাজুন নবী দিয়ে দে, সুবহানাল্লাহ। আঁই ভাঙতাম গেলে কিন্তু ওয়াজ আর কি কি গরা যাইতো? আর দুইয়ান রাখি শুধু মিলাদুন নবী, মেরাজুন নবী, সুবহানাল্লাহ। শুধু মেরাজুন নবী। আল্লাহ 1,24,000, 2,60,000 নবী রসুল বানাই, হনো নবী রসুলরে আরশ মুআল্লার মেহমান ন বানাও। আঁর নবীরে কিল্লাই বানাইলে? ও আঁর বদ্দা অল, হাক্কু অল, তোঁয়ারা মুলি অল দিয়ে এক্কানা খবরদারি গরো না। বিবেকর আদালতর উত্তর দঅ না এক্কানা। নবীর তাজিম, তকরিম, ইজ্জত গইল্লে তোঁয়াত্তে গাত কা কেডা ফুডা যার, ফেট কা হঁরার, ডায়াবেটিস কা বাড়ি যার? কিরে বা? তোঁয়াত্তে কা অক্সিজেনর আগুনর মতন দোঁ দোঁ গরি অন জ্বলের? নিশ্চিত তুই ইবলিসর ভাই। নিশ্চিত তুই হার ভাই? আর আঁরা মোমেনর ভাই দেই, আঁরাত্তে খুশি লাগের। আল্লাহ হদ্দে যারা মাইন্নুস, আঁর নবী জেতা। সুবহানাল্লাহ। বলদ হদা মাইন্নুম কেনে, কুল্লু নাফসিন যায়িকাতুল মাউত। প্রত্যেক জীব মৃত্যু স্বাদ গ্রহণ গরন ফরিবো। তো নবী কি ন গরো হইতাম না? আল্লাহ হদ্দে হই না, তোরা ন গরো হইতাম হইলাম না। গইজ্জি তো। লইয়্যি, আবার দিয়্যি। সুবহানাল্লাহ। লইয়্যি, কিয়া মামলা? ও আজরাইল, তুই রুহ যিয়ান আইন্নু, আজিয়া রুহ আর কবজ গইত্তাম হই না, ভালা গরি ফন্না ফরো না। বুখারী মুসলিম শরীফ খুলন না। শাহাদাতুর রসুল চ্যাপ্টার চঅন না। আল্লাহ আঁর নবীর নুরানি রুহ যাত্তে কবজ গরের, আল্লাহ হদ্দে আজি এক্কান রুহ কবজ গরিবো। আঁর নবীর রুহ মুবারক যতক্ষণ কবজ ন অয়, ততক্ষণ অন্য হনো রুহ, এটা এক্কান রাজর খেলা ঢুকাই দিয়ে দিয়া। তার মানে আল্লাহ জানে দে কি রুহ আঁত্তে ফেরত দন ফরিবো। সুবহানাল্লাহ না? কে আঁর নবীর রুহর মতন আর হনো রুহ? আজরাইলে দুমরি উঠি। ওরে বাবা। এ কি আজরাইল? যদ্দে হন্ডে? হদ্দে আল্লাহ। দুনিয়ার জগতর ভিতর এতেক্কান কন্ডিশন। হনো মা বাপ পৃথিবীর জগতত হনো কিয়ার ঘরত আঁত্তে অনুমতি লই ঢুকন ন ফরে। আঁর খোদায় হদ্দে আজরাইল, আঁর নবীর রুহ লইতে সমত তোঁয়াত্তে অনুমতি লই ঢুকন ফরিবো। সুবহানাল্লাহ। শুধু তা ন, অনুমতি ফাইলে ঢুকিয়েরে নিজর ফরিচয় দিবে। আঁর নবীর রুহ নবীয়ে যুদি দেয় লইবে দে, আঁর নবীর রুহ নবীয়ে ন দিলে তুঁই যিয়ান হয় নবীয়ে উনিবে। ও মারে, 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 আল্লাহু আকবার। বেআক্কলর জাত অল। আল্লাহ জুতা ফিডা গরে দে কেনগরি চঅন না। আচ্ছা, যুদি অনুমতি ন দে বই থাইবে। আল্লাহর রসুলে যেইল্লা হইয়্যে আঁর খোদায়, তো আল্লাহ কি ন জানে হইয়্যে দে না? বই লই। জিবরিল, আজরাইল গেইয়্যে রুহ কবজ গরিবাল্লাই, ইন বউত কন্ডিশন। দি বেক্কিন, ইয়া রাসূলুল্লাহ, আঁর নাম আজরাইল, আঁর হাম অইলদে রুহ কবজ গরন। আছে না? তো তুঁই আঁই রুহ কবজ গইল্লে, আঁত্তে ফসাদ অইতে লাইগ্যো দে না? যে আল্লাহ হইয়্যে দে, অনর রুহ, অনে অনুমতি ন দিলে, আঁত্তে আত দিবার ক্ষমতা নাই। সুবহানাল্লাহ। এক্কানা বড় গরি সুবহানাল্লাহ হঅন না। আরো বড় গরি হঅন ফরিবো। সুবহানাল্লাহ। হদ্দে তইলে আজরাইল, আঁর রুহ আঁই দিন ন ফারির। আজরাইল তো চোগে চোগে চোখ রাখিন ন ফারের হদ্দে। টিটটিট টিটটিট হাঁফের দে। অবুক জীবনত্তে এইল্লা হনো রুহর ব্যাপারে ন ফরি। যে নবীয়ে হদ্দে আজরাইল আঁই তোর রুহ দিন ন ফাইজ্জুম। বইয়ো। ও, ইয়া রাসূলুল্লাহ, হতক্ষণ বই থাইক্কুম? হদ্দে যতক্ষণ আঁর বন্ধু জিবরিল ন আইবো। এক্কানা বড় গরি সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। অবুক, অবুক, অবুক। হদ্দে হাছা? হদ্দে জি। সুবহানাল্লাহ। বন্ধুরা আমার, একটু করে ইঙ্গিত না দিলে বুঝে আসবে না। আমার প্রিয় রসুল আজরাইলকে বসায় রাখলেন, টিরটির টিরটির কাঁপতে রাখলেন। আজরাইল মুনিবের দরবার আরজ পেশ করলেন, মাওলা, কোন মকামে পাঠাইলে কেমন নবী, যার চোখে চোখ রেখে কথা বলতে পারি না, মুখে মুখ, ঠোঁটে ঠোঁট হাত মিলাইতে পারি না, ভয়াক্রান্ত। ও মুনিব, আমাকে বসে থাকতে বললে আমি আর লড়াচড়া করতে পারছি না, আমাকে রক্ষা করো। মুনিব বললেন, ও জিবরিল, দৌড় দিয়ে যা না, সিদরাতুল মুনতাহার মধ্যে বসে আর ওজিফা পড়তে হবে না, দৌড় দিয়ে যাও, আমার আজরাইলকে ছুড়াই নাও। মুস্তফার দরবারে জেলখানায় বন্দী হয়ে গেল। জিবরিল বলতে লাগলেন, ইয়া বারিলা, আজরাইল বড় শক্তিধর, অজগর মানে না, জিন মানে না, দৈত্য মানে না, দানব মানে না, হাতি মানে না, বড় বিশ্বের দামি নামি কোনো জন্তু মানে না। আমি জিবরিল যদি ফেঁসে যাই, আমাকে কে ছুড়াইবে? ও বন্ধুরা, আমার আল্লাহ বলে দিলেন, এ জিব্রাইল, আমার নবী জান চাইবে না, মান চাইবে না, ইজ্জত চাইবে না। আজকে আমি জানি, জিবরিল, তুমি এখনো টের পাও নাই, আমার মুস্তফাকে চিনতে পারো নাই। আল্লাহ কত চিনাইবে, যেখানে কেউ যেতে পারে না, ওখানে যেই নবী যেতে পারে, ওই নবীর সমান আবার কে দাবি করতে পারে? আল্লাহ লজ্জা দেওয়ার কারণ নাই। বলে যে, যাও, যাও, আজকে উম্মতের পাগলামি করবে। আমি বলে দিলাম, জিব্রাইল, অনেক লম্বা হাদিস কেটে রাখলাম, এলান দিয়ে দিলাম, আমি মুনিব মাওলা কাফালতের দায়িত্ব পালন করব। ইয়া রাসূলুল্লাহ, যে উম্মতের মায়ায় আপনি কান্নার মধ্যে বিভোর, আজরাইলকে বসায় রাখলেন, আমি আল্লাহ জামিন ধরে নিলাম। آپ کا عشق ہے عشق رب علا، آپ کا ذکر ہے خاص ذکر خدا، خود خدا کا یہ قرآن میں اعلان ہے، جو تمہارا نہیں وہ ہمارا نہیں۔ আঁর নবী হদ্দে দের নাই। আছে না? ও জিবরিল আইস্যো না? বউত হতা কিন্তু লম্বা হাদিস ইবা হাডি রাখি দি। আজরাইলে হদ্দে, এহন আঁর অবস্থা কি? আজরাইল, যঅ, আঁর নবী তোঁয়ারে অনুমতি দের, সুবহানাল্লাহ। আল্লায় তো কাফালতর দায়িত্ব লইয়্যে, ও রসুল, যিবা অনর অইবো, ইবা আঁর অইবো। আঁর অইলে ইবা অনর ন। যিবা অনর অইবো, দলিল আছে নি? فاتبعوني يحببكم الله، قل إن كنتم تحبون الله। সুবহানাল্লাহ। ডাইরেক্ট সংবিধান। ইয়া রাসূলুল্লাহ, যিবা অনর গোলাম, ইবা আঁর বন্ধু। সুবহানাল্লাহ। সুন্নি অলর ফক্কে আল্লাহ আছে না নাই? আছে। এবার প্র্যাকটিক্যাল লন, সুবহানাল্লাহ হন। আল্লাহ তুই এডে 800 মহল্লা ন দিন, আজিয়া দূর শেষ গরিত পারি। আবার হইবেন তো সন হুজুর এক্কান মেনে আদ্দান আটকে গিয়ে। এক্কান তো যেক্কান শেষ গরিলাম দেরি। ورفعنا لك ذكرك। বড় গরি না, সুবহানাল্লাহ। আল্লাহ তোঁয়ার নবীরে তুঁই হদ্দুর উরে নিয়ো দে। আঁই যেন্ডে, আঁর নবী এন্ডে। সুবহানাল্লাহ। হদ নাই। আল্লাহ ন দেখি, হরে নিয়ে আঁরা এন ন জানি। যেডে আল্লাহ, এন্ডে আঁর নবী। সুবহানাল্লাহ। এডে তোঁয়ার গুতনিয়ে হনো হাম দিবো না? ইতারা হদ্দে নবীরে সুয়ারি গাছত ইয়াত্তুন উরে, আল্লাহত্তুন বড় গরি ফেলি। এডে তোরও খোদারে তুই দেইক্কোস দে। আঁরও খোদা ইবা বড়ত্তুন বড়। সুবহানাল্লাহ। আল্লাহু আকবার। আঁর খোদারে আঁই দেইক্কি নে? যত্তন নাই এত্তন আঁর খোদা। তে নবীরে বড় হত্তুন গইজ্জুম আঁরা? আঁর খোদারে তো আঁই ন দেখি। সুবহানাল্লাহ হন না। لا ضد ولا ند، قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। বড় গরি হন না সুবহানাল্লাহ। ঠিক না বেঠিক? লইত্তর মাছ সইত্তর বা গালর ফাডা দি লেলে হর। আল্লাহ কি জুতা ফিডা গরে সনিয়া। অহদা কিল্লাই নিউজ দে, আলা হযরতর ফইল্লে ধরের, সুবহানাল্লাহ। বাস, ইয়ান এক্কান ক্লিয়ার ন গইল্লে তারা গাইল দিবেন। মা হাসান রেজা এরে আঁরারে হতিক্কিন ঘেঁষাঘেঁষি দি গেল গই, এবার ক্লিয়ার তো ন গইল্লু। মৌলায়ে করিম, যারা বাতিল ফিরকার গোষ্ঠীরা আহলে সুন্নাত ওয়াল জামাতের বিরুদ্ধে কলম ধরেন, আঁকনি বকনি লিখনি, হুঁশিয়ার সাবধান। আমার মুনিব মাওলা সুন্নিদের পক্ষে আছে। কুল্লুহুম ফিন্নার, 72 কি দল? একজনও হিন্দু না, বুদ্ধ না, খ্রিস্টান না। ওরা দাড়িওয়ালা, পাগড়িওয়ালা, টুপিওয়ালা, পাঞ্জাবিওয়ালা, মিসওয়াকওয়ালা, ঢিলাওয়ালা। ওরা মুসলমান। ওরা কি? কয় দল? জান্নাতি কয় দল? আরো জোরে। জান্নাতি কয় দল? যদি বলে দিই, 72 ফিরকা বাতিল, এক ফিরকা আহলে নাজি হ্যায়, ও আহলে সুন্নতুল জামাত হ্যায়, ওয়াল্লাহ আল্লাহ বাকি হ্যায়। বড় গরি না, সুবহানাল্লাহ। আকায়েদে নসিবওয়ালা লেখেদ্দে, ইবা অইন্য হনো দল ন, ইবা আহলে সুন্নতুল জামাত। হন? যিবার ভিতর মা আনা আলাইহি ওয়া আসহাবি, যে দলর ভিতর আঁর নবী আছে। আঁর নবী মরা হইলে আঁরার ভিতরে থাইবো না? যেতা হইদ্দে আছে না নাই? এতল্লাই পইল্যা এক্কান রুহ দেহাই দিন। গোডা মেরাজুন নবী ন। আল্লাহ তুই কিল্লাই দিলে দে? হদ্দে এডে উগ্গো মেরাজর ভাগ তিন ভাগ। উগ্গো অইলদি আসরা, আর উগ্গো অইলদি মেরাজ, আর উগ্গো অইলদি এরাজ। আসরা ইবা ন মানিলি ইমান শেষ। আল্লাহ বাইতুল মুকাদ্দাসত উম্মে হানির ঘরত্তুন তথা আঁরো হেরম শরীফত্তুন বাইতুল মুকাদ্দাসত নিয়েরে নামাজ ফরাইল দে কিল্লাই? হদ্দে তোরা বেকুব অল জোতার ফাট্টি গরিবাল্লাই। এই নবী অল, জিবরিল আজান দিবো। তোরা বেক্কুন কবর ছাড়ি, মাজার ছাড়ি, রওজা ছাড়ি উডিয়েরে আবি। সুবহানাল্লাহ। কি রে খোদা? এক উগ্গো নবীর লই ডিসটেন্স অইলদি 500 বছরত্তুন বেশি। 600 বছর। ও খোদা, উন কিল্লাই বেক্কুনরে আজান দি আনন ফরেদ্দে? হদ্দে তোরা গালর ফাডা দি হবি দে নবী মরা। যদি সমস্ত নবী অক্কল বাইতুল মুকাদ্দাসত আই, আঁর নবীর ফিছদি নামাজ ফরিত ফারে দে হয়, তো ইমামুল আম্বিয়া ইবা মারা যায় কেনে? এতল্লাই আজরাইলে রুহ লইয়ে, অনুমতি ফাইয়ে, উডাল দিয়ে, সেকেন্ডর ভিতর। কিরে আজরাইল, দুরর কা? হদ্দে, ইয়া আল্লাহ, রুহ রাইবাল্লাই। রুহ হডে রাহদ্দে? সুবহানাল্লাহ না। সুবহানাল্লাহ। হদ্দে রুহ আজিয়া হোয়ান লইয়ো? হদ্দে আঁর নবীর এক্কান। হদ্দে আজি রুহ এক্কান কা লইবাল্লাই, তুই ন জানো? ইয়া আল্লাহ। হদ্দে আঁই দুনিয়ার রুহ বেক্কিন রাকিবার জাগা বানাই, আঁর মুস্তফার রুহ রাইবার জাগা আরেক্কান বডি ন বানাই, আরেক্কান জাগা ন বানাই, বেমেসাল রুহ বডি বানাই দি এক্কান। ও আজরাইল, কুল্লু নাফসিন যায়িকাতুল মউত। আঁই সংবিধান উগ্গো বান্ধি দেই, তোঁয়ার দায়িত্ব ফালন গরাই দি। যে বডিত্তুন সেকেন্ডর ভিতর আঁর মুস্তফার রুহ লইয়ো, আবার বডি ইবার মধ্যে সেকেন্ডর ভিতর রাখি। নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসিয়া কমিটি বাংলাদেশ। এতল্লা আলা হযরত চতুর্দশ শতাব্দীর মুজাদ্দিদ। উগ্গো কলি। تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ এদিকে কুল্লু নাফসিন যায়িকাতুল মউত, এদিকে ইন্নাকা মাইয়িতুন ওয়া ইন্নাহুম মাইয়িতুন অসংখ্য আয়াত, এদিকে ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। কোরআন চোর ধরা হায় না ন হায়? ইমান চোর ধরা হায় না ন হায়? নবীরে মরা হইত ফারিবেন না? আল্লায় হদ্দে তোরা গালর ফাডা জাম গরিবাল্লাই, আঁই মুনিবে আরশে মুআল্লাত উডিবার দুনিয়াত রাখতে হেরম শরীফত্তুন বাইতুল মুকাদ্দাসত আনিয়েরে নামাজ ফরাই, প্রথম পরিচয় দিলাম দে, সমস্ত নবী অল জিন্দা, তো ইমামুল আম্বিয়া ইবা মরে কেনে আবার? সুন্নতর পক্ষে আল্লাহ আছে না নাই? বাস আজিয়া এদ্দুর, ইত্তুন আবার শুরু গইজ্জুম। আল্লাহ বেক্কুনরে কবুল গরক। আমিন। আজিয়ার মাহফিল আল্লাহ কবুল গরক। আঁর খতিব সাব বাকি দায়িত্ব ইত্তুন পালন গরিবো। কারণ অইলদে অবা, প্রোগ্রাম তো উফায় নাই। ইন আরো মুক্তা মাইজভান্ডারি ইবা বড় ডেঞ্জারাস। ইবা মানুষ জেল্লিবেন আঁর ভাই বুলি হয়, বেক্কুন ডুপ্লিকেট বুলি হয়। বড় মুশকিলে ফেলাইয়ে আঁরে। দোয়া গরিবেন না? এক্কান দাওয়াত দিয়ুম মা, আর 2 মিনিট আলাপ ব্যয় গরিবেন না? গইত্তান না। আবার আইলে হুজুরর হতা ইয়ান হইয়ুম। সুন্নি প্রতিষ্ঠানরে যাইয়েরে কদম দিছে অন দরকার আছে না নাই? এই বছর ফোয়াছা ভর্তি গরাইয়েন না? সবচাইতে 1 নাম্বার নিজর ফোয়া মাইয়া আগে ভর্তি গরো। ইবার প্রথম শিক্ষা আহলে সুন্নত ওয়াল জামাত মানবতা কি, ইয়ান শিক্ষা দন। আমিন হন না। আমিন। এবার খবর রাইবেন দে ফন্না কি ফরার, হুজুর অলে কি রের, পরিচালক অলে কি রের, ঠিক মতো ফরার কিনা, নজরদারি গরিবেন, ঠিক না? ঠিক। কাবেল যদি হারিগর ভালা ফইল্লি, প্রোডাক্ট ভালা ন অইবো? অইবো। বড় গরি হন না। অইবো। তো হারিগরে যদি টিয়া ন দন, প্রোডাক্ট ভালা অইবো না? না। তো ভালা ভালা শিক্ষিত ফল, 30 বছর ফারি গিয়ে, নিবন্ধন নাই, উনুরে ধরি ধরি আনন না। ইতারারে মাদ্রাসাত দন না। প্রাথমিক কুতুরে ইত্তুন ফাইলে ভাই যাইসগুই। যিয়ান তোত্তু কুম আছে, ইঁত দি যা। আলহামদুলিল্লাহ হন না। আলহামদুলিল্লাহ। তুই 2 ঘন্টা গরো কোনা। নিজর কুম যাতে 2 ঘন্টা না, উগ্গা মানুষ দিয়া শুরু গরিবো, দেখতে লাগবেন দে, এনে বাতি ফাড়াই জ্বলি উঠিবো। ঠিক না বেঠিক? ঠিক। এলাকার ফররা হাজত লাগান, আকিদারে চর্চা গরন, আল্লাহ কবুল গরক। আমিন। আঁরা দাওয়াত দিলে বাজি ভেজাল আছে। অনরা দাওয়াত দিলে প্রথম, অনরা ফটিয়ার বর্তমানে আঁরাত্তে বেশি নাই নাই, অয়তো 20-র ঊর্ধ্বে অইবো। ফটিয়ার মাইয়াফোয়া। অনরা বউত কিয়ো জানন, বউত কিয়ো ন জানন। গোটা বাংলাদেশত আঁরাত্তে এক্কান ব্যতিক্রমধর্মী হাজ গরির। ইয়ান আঁর বাফর হারনে। যে সমস্ত মা বইন অক্কল বিধবা অর, 5 অইতে 10 বছরর ভিতর উগ্গা মাইয়াফোয়া জন্ম দি রাইক্কে। যে মাইয়াফোয়ারে বাফ হারা এতিম অনর হারনে ইবারে হনো লেহাফরা গরাই ন ফারের। এখন ইবারে রাখিয়েরে আর উগ্গা বিয়া লই ন ফারে। ইবার জীবন যৌবন আছে, আছে না নাই? এইল্লা বউত বিধবা মা বইন অক্কল হষ্ট ফাদ্দে, আছে না নাই? উগ্গা মাইয়াফোয়ার লাই আগামী হালিত্তুন শুরু গরন। আঁরাত্তে জাগা নাই, তারফরও ফেরত দিতাম ন। আঁরা চেষ্টা গরির জাগার ব্যবস্থা গরিবার লাই। 137 জন লই ফেলাই, মাত্র 2 বছর 3 মাস, আজিয়া 30 দিন। আজিয়া 30 তারিখ ন? আজিয়া 30 দিন, 2 বছর 3 মাস, আজিয়া 30 দিন। আমিন হন না। আমিন। এরে হেম্মে উগ্গা এতিম মাইয়াফোয়া অনর বাড়িত অন। আল্লাহ শুধু মৃত্যুর আগে আঁর মোস্তফারে যেন চাইত ফারি, কলমা ফরি ফরি যাইত ফারি। আঁরাত্তে ইয়ান দরকার, আর কিছুর দরকার নাই, সুবহানাল্লাহ। সিদ্দিক আকবর ওমর ইবনুল খাত্তাবর লই বাইজ্জি। ওমর ইবনুল খাত্তাব তো গরম, বেক্কুনে জানন। যিবে যে রাস্তা দি আনিলি, 40 দিন ফইয্যন্ত সতার ন আড়ে। এইল্লা গরম। যিবে মেডিত্তুন ফইয্যন্ত কি দেই দে। সুবহানাল্লাহ ন হইবেন? আল্লাহু আকবার। এইল্লা ওমর ইবনুল খাত্তাব, সিদ্দিক আকবরে হদ্দে, খলিফাতুর রসুল ওমর, আঁই তো যাইয়ুমগুই। আঁই আর বেশি দিন নাই। এক্কান নোটিশ লেহো না। সুবহানাল্লাহ। হদ্দে, ও খলিফাতুর রসুল, কি ব্যাপার? ভাঙি কা ফইজ্জো, চোগর ফানি কা ফরের? হদ্দে, আঁর মোস্তফা যেত্তে গেইয়ে গই, আঁই তো আঁর মোস্তফাত্তুন বেশি হায়াত লইবাল্লা রাজি নাই। আল্লাহু আকবার। নবীর হইল্লা প্রেমিক অইলে সম্ভব। আল্লাহ। আঁর নবীর 63, সিদ্দিক যেত্তে 63 যাইয়েরে ফোঁছার গই। না, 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 আঁই যাইয়ুম গই, সুবহানাল্লাহ। আল্লাহর লই ডিল গরি রাইক্কে দে। আল্লাহু আকবার। ওমর রে, আঁই যাইয়ুম গই, এক্কান ওয়াদা, যে হাত দিয়েরে আঁর নবীরে গোসল দিয়া গেইয়ে, ওই হাত দিয়েরে আঁরে এক্কানা গোসল দিয়াইবা, ইবা অইলদে মওলা আলী। সুবহানাল্লাহ। যে হাত দিয়েরে আঁর নবীরে কাফন ফরাইলান, ওই হাত দিয়েরে আঁরে কাফন ফরাইবা। ওমর রে, গোসল দিয়াইবা, কাফন ফরাইবা, জানাজার নামাজও ফরিবা, কিন্তু এক্কান অনুরোধ আঁর, আঁর লাই হবরগো ন গরিবে। চাই হন যায় বা? যদি নবীর গোলাম, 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 আল্লাহু আকবার। সিদ্দিক আকবরর হতা কি, ইয়ান এলমে গায়েবর হতা অইয়ে না ন অয়? বেয়াক্কলর জাত অল, এক্কান বার চিন্তা ন গরদ্দে। সিদ্দিক আকবরর ডইক্কে জাত নবীর প্রেমর মধ্যে শুধু এক্কিনি মোহিত অইয়ে দে, আল্লাহু আকবার। এলান দেদ্দে, ওমর, আঁর এক্কান অনুরোধ তোঁয়ারা রক্ষা গরিবা। আঁরে গোসল দিয়াইবা, কাফন ফরাইবা, জানাজার নামাজও দিবা, কিন্তু আঁর লাই হবর হনন ন গরিবা। সুবহানাল্লাহ। আতিক্কা উমর রাগী। অনে কি হতা হইতে লাইগ্গন দে? ইবা কেন হতা অনর? অনরে কি কেলার বারগো মধ্যে আঁই বারগো বানাই, হাদিসে তশরিহ গরেদ্দে। বারগো বানাই কি আরব সাগরত বাঁই দিয়ুম মা? কি হঅন এগিন? হদ্দে ওমর, যেডে এডে রাগ ন দেহাইয়ো। আঁই হইদ্দিয়ান তুঁই খেয়াল গইজ্জো। তো কেন গইত্তাম? হদ্দে এক্কানা গরি ওসমান ডাহো না, আলীরে ডাহো না, আঁর নবীর সাহাবী অক্কল ডাক দঅ না, সুবহানাল্লাহ। ওমা, হদ্দে, ইবা তো বড় ডেঞ্জারাস, ডাক দি। হদ্দে তোঁয়ারা আঁরে গোসল দিয়াই, কাফন ফরাই, জানাজার নামাজ ফরাই, আঁর রসুলর নুরানি কদমত নিয়েরে শোয়াই দিবা। আঁর ফক্কত্তুন উগ্গা সালাম দিবা, তোঁয়ারা জিয়ারত গরিবা। আঁর নবীরে হইবা দে, ও প্রিয় রসুল, অনর দুক্কর বন্ধু, সুকর বন্ধু আজিয়া গেইয়ে গই। অনরে উগ্গা সালাম ফোঁছাই, ইয়া রাসূলুল্লাহ। তোঁয়ারা ধৈর্য ধারণ গরিবা, সবর গরিবা। নির্দিষ্ট সবরর মিকদার যেত্তে হতম অই যাইবো গই, তোঁয়ারা আঁরে যেন মনে চায় এন গইজ্জো, সুবহানাল্লাহ। এডে আর কিছু ভাঙ্গি না, আর কিছু ভাঙ্গি না। এদ্দুরুল্লাহ দি, ইবার নাম আবু বক্কর, বড় গরি হন না, সুবহানাল্লাহ। যিবার জবান খুলি এলান দেদ্দে, ও ওমর, তুই গুসসা গর। আঁই তো আঁর মুস্তফার প্রেমর রোগে ফাইয়ে দে আঁরে। میں تو بیمارِ نبی ہوں۔ আঁর গাজী শেরে বাংলা, میں تو بیمارِ, বউত দিন রিসার্চ গইল্লাম, কিরে এই ভাষা আইবো হত্তুন আইল, দে দিবে দে সিদ্দিক আকবরর ভাষা। میرے وردِ لب ہے نبی نبی، میرا دل مقامِ حبیب ہے، میرے وردِ لب ہے نبی نبی، میرا دل مقامِ حبیب ہے، میں مریضِ عشقِ رسول ہوں، وہ حبیب میرا طبیب ہے، میرے وردِ لب ہے نبی نبی۔ صلاة یا میرا اس گلی سے ہے رابطہ، میرا اس گلی سے ہے رابطہ، جہاں سر جھکاتے ہیں انبیاء، میرا اس گلی سے ہے رابطہ، جہاں سر جھکاتے ہیں انبیاء، جہاں رحمتوں کا نزول ہے، جہاں رحمتوں کا نزول ہے، وہ جو عرشِ حق سے قریب ہے، میرے وردِ لب ہے نبی نبی، میرا دل مقامِ حبیب ہے، میں مریضِ عشقِ رسول ہوں، وہ حبیب میرا طبیب ہے، میرے وردِ لب ہے نبی نبی۔ صلاة یا ওমর ইবনুল খাত্তাব, ওরে খলিফাতুর রাসূল, আঁর নবীর ফরে এই চেয়ারত কেউ বইবার ক্ষমতা নাই। অনেই প্রথম, অনে কি হইতে লাইগ্গুন? আবার খলিফাতুর রাসূল উত্তর দের, সুবহানাল্লাহ। ওমর কি হইলে দে? আঁই আঁর নবীর ফরে দুনো জাহানর বাদশার চেয়ারত বসি। না, না। میں بڑا امیر کبیر ہوں، میں بڑا امیر کبیر ہوں، شاہ دوسرا کا اسیر ہوں، میں بڑا امیر کبیر ہوں، شاہ دوسرا کا اسیر ہوں، در مصطفیٰ کا فقیر ہوں، در مصطفیٰ کا فقیر ہوں۔ میرا رفعت میں نصیب ہے، میرے ورد لب ہے نبی نبی۔ صلاۃ یا میں غم و الم میں ہوں مبتلا، میں غم و الم میں ہوں مبتلا، کوئی کیا کرے گا میری دوا؟ میں غم و الم میں ہوں مبتلا، کوئی کیا کرے گا میری دوا؟ میرا دو جہاں میں تیری سیوا، میرا دو جہاں میں تیری سیوا، شاہ اور کون طبیب ہے؟ میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی نبی۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আবু বকর এলান দিয়ে দিলেন, খবরদার, তোমরা তো টের পাও নাই, দুনিয়ার সবাই খুশির মধ্যে সময় কাটাইলে, আর 2 বছরের অধিক কাল আমি আবু বকর শুধু চোখের পানি দিয়ে কাটাইলাম। কারণ আমি পৃথিবীর জগতের মধ্যে শরফের মানিক নিয়েছিলাম, মানিক হারা ছিলাম। সুবহান। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ফরমায়েশ পাইনি বলে এই কথাটা ইঙ্গিত দিয়ে রাখলাম, খবরদার। আমার প্রিয় রসুল সরওয়ারে কায়নাত, اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا। এই আয়াত খণ্ড যখন নাজিল হয়ে গেল, সবাই উৎকণ্ঠার মধ্যে পড়ে গেল, মিষ্টান্ন বিতরণ করতে লাগলো, কিন্তু সিদ্দিক আকবর হু হু করে কান্না আরম্ভ করে দিলেন। মামলা কি? সিদ্দিক বলে যে, আমি যা বুঝলাম, তোমরা তা বুঝো নাই। আগামী বছর আমার নবী আমাদের মাঝে থাকবে না। তোমরা মনে করলে নবী বাবার মতন, নবী দাদার মতন, নবী সাধারণ মানুষ। আবু বকর, তুমি কেমন বুঝলে? বলে যে, এখনো আমি মাপকাঠি দিয়ে ধরতে পারি নাই আমার নবী কি। একটু জোরে বলুন না সুবহানাল্লাহ। অবুক, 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 অবুক। যিবা এত বছর নবীর লই থাকি নবী চিনি ন ফারে বুলি হদ্দে সুবহানাল্লাহ। যেদ্দুর চিন্নি এদ্দুর আল্লাহ দিয়ে দে। আল্লাহু আকবার। আফজালুল ইবাদ বাদাল আম্বিয়া। সুবহানাল্লাহ। ইবা কি জাত? এতল্লাই আল্লাহ হদ্দে, عسى أن يبعثك ربك مقاما محمودا। তোঁয়ারার গালর ফাড়া দিয়েরে নবী বদ্দাম, নবী হাক্কু, নবী দন্দান শহীদ গইজ্জি, নবী ফস্রাব গইজ্জি, নবী ফেহেনা গইজ্জি, নবী শাদি গইজ্জি, মতান্তরে 13, মতান্তরে 17, ওডা ডামিশ ঘর। উগ্গো বউ বিয়ে গরি ঠিক লাইন ন ফারর, উত্তর বার চিল্লে চিল্লিয়ে বন ন ধরের। আর 13 বিবি তো স্পষ্ট। সুবহানাল্লাহ। সহিহ বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ, সেহার উগ্গো কিতাব খুলন। আর আঁর নবীর হনো উগ্গো বিবি, আঁরার মা অলে আঁর নবীর বিরুদ্ধে উগ্গো শেকায়েত গরিত ফাইজ্জে বুলি? তো এইল্লা নবীরে তোর বদ্দা কেনে হর? হাক্কু কেনে হর? সাধারণ মানুষ কেনে হর? গায়েব ন জানে কেনে হর? পাওয়ারলেস কেনে হর? গুনাগার কেনে হর? আঁর নবীয়ে হদ্দে, شفاعتي لأهل الكبائر من أمتي। গরো না সুবহানাল্লাহ। আল্লাহ, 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 আল্লাহ। সুন্নি অলে ইন হইতে অত খারাপ কা লাগের? এতল্লাই আল্লাহ হদ্দে, হনো বাতিল ফিরকার আই বুকুত ন উড়ে। উন বান্দা, সুন্নি অল বেক্কুন আঁর বন্ধু। হষ্ট লাগে না হনো? চ্যালেঞ্জ। এতল্লাই মেরাজুন নবী দিয়ে, সুবহানাল্লাহ। আঁই ভাঙতাম গেলে কিন্তু ওয়াজ আর কি গরা যাইতো? আর দুইয়ান রাখি শুধু মিলাদুন নবী, মেরাজুন নবী, সুবহানাল্লাহ। শুধু মেরাজুন নবী। আল্লাহ, 1,24,000, 2,08,000 নবী রসুল বানাই, হনো নবী রসুলরে আরশো মুআল্লার মেহমান ন বানাও। আঁর নবীরে কিল্লাই বানাইলে? ও আঁর বদ্দল হাক্কুঅল, তোঁয়ারা মুলিঅল দিয়ার এক্কানা খবরদারি গরো না। বিবেকর আদালতর উত্তর দঅ না এক্কানা। নবীর তাজিম, তকরিম, ইজ্জত গইল্লে তোঁয়াত্তে গাত কা কেডা ফুডে যার, ফেট কা হঁরার, ডায়াবেটিস কা বাড়ি যার। কিরে বা? তোঁয়াত্তে কা অক্টোবর আগুনর মতন দোঁ দোঁ গরি অন জ্বলের। নিশ্চিত তুই ইবলিসর ভাই। নিশ্চিত তুই হার ভাই? আর আঁরা মোমেনর ভাই দেই, আঁরাত্তে খুশি লাগের। আল্লায় হদ্দে যারা মাইন্নুস, আঁর নবী জেতা। সুবহানাল্লাহ। বলদ হদা মাইন্নুম কেনে, কুল্লু নাফসিন যায়িকাতুল মাউত। প্রত্যেক জীব মৃত্যুর স্বাদ গ্রহণ গরন ফরিবো। তো নবী কি ন গরো হইতাম না? আল্লায় হদ্দে হই না, তোরা ন গরো হইতাম হইলাম না। গইজ্জি তো। লইয়্যি, আবার দিয়্যি। সুবহানাল্লাহ। লইয়্যি, কিয়া মামলা? ও আজরাইল, তুই রুহ যিয়ান আইন্নু, আজিয়া রুহ আর কবজ গইত্তাম হই না, ভালা গরি ফন্না ফরো না। বুখারী মুসলিম শরীফ খুলন না, শাহাদাতুর রসুল চ্যাপ্টার চঅন না। আল্লায় আঁর নবীর নুরানি রুহ যাত্তে কবজ গরের, আল্লায় হদ্দে আজিয়া এক্কান রুহ কবজ গরিবো। আঁর নবীর রুহ মুবারক যতক্ষণ কবজ ন অয়, এতক্ষণ অন্য হনো রুহ, এডে এক্কান রাজর খেলা ঢুকাই দি দিয়া। তার মানে আল্লায় জানে দে কি রুহ আঁত্তে ফেরত দন ফরিবো। সুবহানাল্লাহ হন না। কে আঁর নবীর রুহর মতন আর হনো রুহ? আজরাইল দুঁরি উঠ্যি। ওরে বাবা। এ কি আজরাইল? যদ্দে হন্ডে? হদ্দে আল্লাহ। দুনিয়ার জগতর ভিতর এতেক্কান কন্ডিশন। হনো মা বাপ পৃথিবীর জগতত হনো কিয়র ঘরত আঁত্তে অনুমতি লই ঢুকন ন ফরে। আঁর খোদায় হদ্দে আজরাইল, আঁর নবীর রুহরে থেকে সময় তোঁয়াত্তে অনুমতি লই ঢুকন ফরিবো। সুবহানাল্লাহ। শুধু তা ন, অনুমতি ফাইলে ঢুকিয়েরে নিজর ফরিচয় দিবে। আঁর নবীর রুহ নবীয়ে যুদি দেয় লইবে দে, আঁর নবীর রুহ নবীয়ে ন দিলে তুঁই যিয়ান হয় নবীয়ে ন উনিবে। ও মারে, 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 আল্লাহু আকবার। বেআক্কলর জাতঅল। আল্লাহ জুতা ফিডা গরে দে কেনগরি চঅন না। আচ্ছা, যুদি অনুমতি ন দে বই থাইবে। আল্লার রসুলে যেইল্লা হইয়্যে আঁর খোদায়, তো আল্লাহ কি ন জানি হইয়্যে দে না? বই লই। জিবরিল, আজরাইল গিয়ে রুহ কবজ গরিবাল্লাই, ইন বউত কন্ডিশন। দি বেক্কিন, ইয়া রাসূলুল্লাহ, আঁর নাম আজরাইল, আঁর হাম অইলদে রুহ কবজ গরন। আছে না? তো তুঁই আঁই রুহ কবজ গইল্লে, আঁত্তে ফসাদ অইতে লাইগবো দে না? যে আল্লায় হইয়্যে দে, অনর রুহ, অনে অনুমতি ন দিলে, আঁত্তে আত দিবার ক্ষমতা নাই। সুবহানাল্লাহ। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আরো বড় গরি হন ফরিবো। সুবহানাল্লাহ। হদ্দে তইলে আজরাইল, আঁর রুহ আঁই দিন ন ফারির। আজরাইল তো চোগে চোগে চোখ রাখি ন ফারের দে। টিটটির টিটটির হাঁফের দে। অবুক জীবনত্তে এইল্লা হনো রুহর ব্যাপারে ন ফরি। যে নবীয়ে হদ্দে আজরাইল আঁই তোর রুহ দিন ন ফাইজ্জুম। বইয়ো। ইয়া রাসূলুল্লাহ, হতক্ষণ বই থাইক্কুম? হদ্দে যতক্ষণ আঁর বন্ধু জিবরিল ন আইবো। এক্কানা বড় গরি সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। অবুক, অবুক, অবুক। হদ্দে হাছা? হদ্দে জি। সুবহানাল্লাহ। বন্ধুরা আমার, একটু করে ইঙ্গিত না দিলে বুঝে আসবে না। আমার প্রিয় রসুল আজরাইলকে বসায় রাখলেন, টিটটির টিটটির কাঁপতে লাগলেন। আজরাইল মুনিবের দরবারে আরজ পেশ করলেন, মাওলা, কোন মকামে পাঠাইলে কেমন নবী, যার চোখে চোখ রেখে কথা বলতে পারি না, মুখে মুখ, ঠোঁটে ঠোঁট হাত মিলাইতে পারি না, ভয়াক্রান্ত। ও মুনিব, আমাকে বসে থাকতে বললে আমি আর লড়াচড়া করতে পারছি না, আমাকে রক্ষা করো। মুনিব বললেন, ও জিবরিল, দৌড় দিয়ে যা না, সিদরাতুল মুনতাহার মধ্যে বসে আর ওজিফা পড়তে হবে না, দৌড় দিয়ে যাও, আমার আজরাইলকে ছুড়াই নাও, মুস্তফার দরবারে জেলখানায় বন্দী হয়ে গেল। জিবরিল বলতে লাগলেন, ইয়া বারিলা, আজরাইল বড় শক্তিধর, অজগর মানে না, জিন মানে না, দৈত্য মানে না, দানব মানে না। হাতি মানে না, বড় বিশ্বের দামি নামি কোনো জন্তু মানে না। আমি জিবরিল যদি ফেঁসে যাই, আমাকে কে ছাড়াইবে? ও বন্ধুরা, আমার আল্লাহ বলে দিলেন, এ জিব্রাইল, আমার নবী জান চাইবে না, মান চাইবে না, ইজ্জত চাইবে না। আজকে আমি জানি, জিবরিল, তুমি এখনো টের পাও নাই, আমার মোস্তফাকে চিনতে পারো নাই। ও আল্লাহ কত চিনাইবে, যেখানে কেউ যেতে পারে না, ওখানে যেই নবী যেতে পারে, ওই নবীর সমান আবার কে দাবি করতে পারে? আল্লাহ লজ্জা দেওয়ার কারণ নাই। বলে যে, যাও, যাও, আজকে উম্মতের পাগলামি করবে। আমি বলে দিলাম, জিব্রাইল, অনেক লম্বা হাদিস কেটে রাখলাম, এলান দিয়ে দিলাম, আমি মুনিব মাওলা কাফালতের দায়িত্ব পালন করব। ইয়া রাসূলুল্লাহ, যে উম্মতের মায়ায় আপনি কান্নার মধ্যে বিভোর, আজরাইলকে বসায় রাখলেন, আমি আল্লাহ জামিন ধরে নিলাম। आपका इश्क है इश्क रब्बे उला, आपका जिक्र है खास जिक्र खुदा, खुद खुदा का ये कुरआन में ऐलान है, जो तुम्हारा नहीं वो हमारा नहीं। সুবহানাল্লাহ। আঁর নবী হদ্দে আর দের নাই। আছে না? ও জিবরিল আইস্যো না? বউত হতা কিন্তু লম্বা হাদিস ইবা হাডি রাখি দি। আজরাইলে হদ্দে, এহন আঁর অবস্থা কি? আজরাইল, যঅ, আঁর নবী তোঁয়ারে অনুমতি দের, সুবহানাল্লাহ। আল্লায় তো কাফালতর দায়িত্ব লইয়্যে, ও রসুল, যিবা অনর অইবো, ইবা আঁর অইবো। আঁর অইলে ইবা অনর ন। যিবা অনর অইবো, দলিল আছে নি? ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। কুল ইন কুনতুম তুহিব্বুনাল্লাহ। সুবহানাল্লাহ। ডাইরেক্ট সংবিধান। ইয়া রাসূলুল্লাহ, যিবা অনর গোলাম, ইবা আঁর বন্ধু। সুবহানাল্লাহ। সুন্নি অলর ফক্কে আল্লাহ আছে না নাই? আছে। এবার প্র্যাকটিক্যাল লন, সুবহানাল্লাহ হন। আল্লাহ তুই এডে আসো মৌলা ন দিন আজি এদ্দুর শেষ গরি দিরি। আবার হইবেন তো সন হুজুর এক্কান মেনে আদ্দান না আটকে গিয়ে। এক্কান তো যে এক্কান শেষ গরি লন দেরি। ওয়া রাফা'না লাকা যিকরাক। বড় গরি না সুবহানাল্লাহ। আল্লাহ তোঁয়ার নবীরে তুঁই হদ্দুর উরে নিয়ো দে। আঁই যেন্ডে, আঁর নবী এন্ডে। সুবহানাল্লাহ। হদ নাই। আল্লাহ ন দেখি, হরে নিয়ে আঁরা এন ন জানি। যেডে আল্লাহ, এন্ডে আঁর নবী। সুবহানাল্লাহ। এডে তোঁয়ার গুতনিয়ে হনো হাম দিবো না? ইতারা হদ্দে নবীরে সুয়ারি গাছত, ইয়াত্তুন উরে, আল্লাহত্তুন বড় গরি ফেলি। এডে তোর খোদারে তুই দেইক্কোস দে। আঁর খোদা ইবা বড়ত্তুন বড়। সুবহানাল্লাহ। আল্লাহু আকবার। আঁর খোদারে আঁই দেইক্যি নে? যত্তন নাই এত্তন আঁর খোদা। তো নবীরে বড় হত্তুন গইজ্জুম আঁরা? আঁর খোদারে তো আঁই ন দেখি। সুবহানাল্লাহ হন না। লা জিদ্দা ওয়ালা নিদ্দা। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বড় গরি হন না সুবহানাল্লাহ। ঠিক না বেঠিক? লইত্তর মা সইত্তর বা গালর ফাডা দি জিল্লে হর। আল্লাহ কি জুতা ফিডা গরে সনিয়া। অহদা কিল্লাই নিউজ দে, আলা হযরতর ফইল্লে ধরের, সুবহানাল্লাহ। বাস, ইয়ান এক্কান ক্লিয়ার ন গইল্লে তারা গাইল দিবেন। মা হাসান রেজা এরে, আঁরারে হতিক্কিন ঘেঁষাঘেঁষি দি গেল গই, এবার ক্লিয়ার তো ন গইল্লু। মৌলায়ে করিম, যারা বাতিল ফিরকার গোষ্ঠীরা আহলে সুন্নাত ওয়াল জামাতের বিরুদ্ধে কলম ধরেন, আঁকনি বকনি লিখনি, হুঁশিয়ার সাবধান। আমার মুনিব মাওলা সুন্নিদের পক্ষে আছে। কুল্লুহুম ফিন্নার, 72 কি দল, একজনও হিন্দু না, বুদ্ধ না, খ্রিস্টান না। ওরা দাড়িওয়ালা, পাগড়িওয়ালা, টুপিওয়ালা, পাঞ্জাবিওয়ালা, মিসওয়াকওয়ালা, ঢিলাওয়ালা। ওরা মুসলমান। ওরা কি? কয় দল? জান্নাতি কয় দল? আরো জোরে। জান্নাতি কয় দল? যদি বলে দিই, 72 ফিরকা বাতিল, এক ফিরকা আহলে নাজি হ্যায়, ও আহলে সুন্নতুল জামাত হ্যায়, ওয়াল্লাহ আল্লাহ বাকি হ্যায়। বড় গরি না সুবহানাল্লাহ। আকায়েদে নসিবওয়ালা লেখের দে, ইবা অইন্য হনো দল ন, ইবা আহলে সুন্নতুল জামাত। হন? যিবার ভিতর মা আনা আলাইহি ওয়া আসহাবি, যে দলর ভিতর আঁর নবী আছে। আঁর নবী মরা হইলে আঁরার ভিতরে থাইবো না? জেতা হইদ্দে আছে না নাই? এতল্লাই পইল্লে এক্কান রুহ দেহাই দিন। গোডা মেরাজর নবী ন। আল্লাহ তুই কিল্লাই নিলে দে? হদ্দে এডে উগ্গো মেরাজর ভাগ, তিন ভাগ। উগ্গো অইলদি আসরা, আর উগ্গো অইলদি মেরাজ, আর উগ্গো অইলদি এরাজ। এই আসরা ইবা ন মানিলি ইমান শেষ। আল্লাহ বাইতুল মুকাদ্দাসত উম্মে হানির ঘরত্তুন তথা আঁরো হেরম শরীফত্তুন বাইতুল মুকাদ্দাসত নিয়েরে নামাজ ফরাইল দে কিল্লাই? হদে তোরা বেকুব অলর জোতার ফাট্টি গরিবাল্লাই। এই নবী অল, জিবরিল আজান দিবো। তোরা বেক্কুন কবর ছাড়ি, মাজার ছাড়ি, রওজা ছাড়ি উডিয়েরে আবি। সুবহানাল্লাহ। কি রে হোদা? এক উগ্গা নবীর লই ডিসটেন্স অইলদে 500 বছরত্তুন বেশি। 600 বছর। হোদা উন কিল্লাই বেগ্গুনরে আজান দি আনন ফরেদ্দে? হদে তোরা গালর ফাডা দি হবি দে নবী মরা। যদি সমস্ত নবী অক্কল বাইতুল মুকাদ্দাসত আই, আঁর নবীর ফিছদি নামাজ ফরিত ফারে দে হয়, তো ইমামুল আম্বিয়া ইবা মারা যায় কেনে? এতল্লাই আজরাইলে রুহ লইয়ে, অনুমতি ফাইয়ে, উডাল দিয়ে, সেকেন্ডর ভিতর। কিরে আজরাইল, দুরর কা? হদে ইয়া আল্লাহ, রুহ রাইবাল্লাই। হদে রুহ হডে রাহদ্দে? সুবহানাল্লাহ না। সুবহানাল্লাহ। হদে রুহ আজিয়া হোয়ান লইয়্যো? হদে আঁর নবীর এক্কান। হদে আজি রুহ এক্কান কা লইবাল্লাই, তুই ন জানো? ইয়া আল্লাহ। হদে আঁই দুনিয়ার রুহ বেক্কিন রাকিবার জাগা বানাই, আঁর মুস্তফার রুহ রাইবার জাগা আরেক্কান বডি ন বানাই, আরেক্কান জাগা ন বানাই, বেমেসাল রুহ বডি বানাই দি এক্কান। ও আজরাইল, কুল্লু নাফসিন যায়িকাতুল মউত। আঁই সংবিধান উগ্গা বান্ধি দেই, তোঁয়ার দায়িত্ব ফালন গরাই দি। যে বডিত্তুন সেকেন্ডর ভিতর আঁর মুস্তফার রুহ লইয়্যো, আবার বডি ইবার মধ্যে সেকেন্ডর ভিতর রাখি। নারায়ে, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসিয়া কমিটি বাংলাদেশ। এতল্লা আলা হযরত চতুর্দশ শতাব্দীর মুজাদ্দিদ উগ্গা কলি। تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ এদিকে কুল্লু নাফসিন যায়িকাতুল মউত, এদিকে ইন্নাকা মাইয়িতুন ওয়া ইন্নাহুম মাইয়িতুন অসংখ্য আয়াত, এদিকে ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। কোরআন চোর ধরা হায় না ন হায়? ইমান চোর ধরা হায় না ন হায়? নবীরে মরা হইত ফারিবেন না? আল্লায় হদ্দে তোরা গালর ফাডা জাম গরিবার লাই, আঁই মনিবে আরশে মুআল্লাত উডিবার দুনিয়াত রাখতে হেরম শরীফত্তুন বাইতুল মুকাদ্দাসত আনিয়েরে নামাজ ফরাই, প্রথম পরিচয় দিলাম দে, সমস্ত নবী অল জিন্দা, তো ইমামুল আম্বিয়া ইবা মরে কেনে আবার? সুন্নতর পক্ষে আল্লাহ আছে না নাই? বাস আজি এদ্দুর, ইত্তুন আবার শুরু গইজ্জুম। আল্লাহ বেক্কুনরে কবুল গরক। আমিন। আজিয়ার মাহফিলরে আল্লাহ কবুল গরক। আঁর খতিব সাব বাকি দায়িত্ব ইত্তুন পালন গরিবো। কারণ অইলদে অবা, প্রোগ্রাম তো উফায় নাই। ইন আঁরো মুক্তা মাইজভান্ডারি ইবা বড় ডেঞ্জারাস। ইবা মানুষ যেল্লে ইবা আঁর ভাই বুলি হয়, বেক্কুন ডুপ্লিকেট বুলি হয়। বড় মুশকিলে ফেলাইয়ে আঁরে। দোয়া গরিবেন না? এক্কান দাওয়াত দিয়ুম মা, আর 2 মিনিট আলাপ ব্যয় গরিবেন না? গইত্তো ন ফান। আবার আইলে হুজুরর হতা ইয়ান হইয়ুম। সুন্নি প্রতিষ্ঠানরে যাইয়েরে কদম দিছে অন দরকার আছে না নাই? এ বছর ফোয়াছা ভর্তি গরাইয়ুম না? সবচাইতে 1 নাম্বার নিজর ফোয়া মাইয়া আগে ভর্তি গরো। ইবারে প্রথম শিক্ষা আহলে সুন্নত ওয়াল জামাত মানবতা কি, ইয়ান শিক্ষা দন। আমিন হন না? আমিন। এবার খবর রাইবেন দে ফন্না কি ফরার, হুজুর অলে কি রের, পরিচালক অলে কি রের, ঠিক মতো ফরার কিনা নজরদারি গরিবেন, ঠিক না? ঠিক। কাবেল যদি কারিগর ভালা ফইল্লি প্রোডাক্ট ভালা ন অইবো? অইবো। বড় গরি হন না। অইবো। তো কারিগরে যদি টিয়া ন দন, প্রোডাক্ট ভালা অইবো না? না। তো ভালা ভালা শিক্ষিত ফল, 30 বছর ফারি গিয়ে, নিবন্ধন নাই, উনুরে ধরি ধরি আনন না। ইতারারে মাদ্রাসাত দন না। প্রাথমিক পত্রিকা ইত্তুন ফাইলে ভাই যাইস গই। যিয়ান তোত্তু কুম আছে, ইন দি যা। আলহামদুলিল্লাহ হন না। আলহামদুলিল্লাহ। তুই 2 ঘন্টা গরো না। নিজর কুম যাতে 2 ঘন্টা না, উগ্গা মানুষ দিয়া শুরু গরিবো, দেখতে লাইগবেন দে, এনে বাতি ফাড়াই জ্বলি উঠিবো। ঠিক না বেঠিক? ঠিক। এলাকার ফোয়ারারে হাজত লাগান, আকিদারে চর্চা গরন, আল্লাহ কবুল গরক। আমিন। আঁরা দর দিলে বাজি ভেজাল আছে। অনরা দাওয়াত দি প্রথম, অনরা ফটিয়ার বর্তমানে আঁরাত্তে বেশি নাই নাই, অয়তো 20-র ঊর্ধ্বে অইবো। 40 ইয়ার মাইয়াফোয়া। অনরা বউত কিয়ো জানন, বউত কিয়ো ন জানন। গোটা বাংলাদেশত আঁরাত্তে এক্কান ব্যতিক্রমধর্মী হাজ গরির। ইয়ান আঁর বাফর হারনে। যে সমস্ত মা বইন অক্কল বিধবা অর, 5 অইতে 10 বছরর ভিতর উগ্গা মাইয়াফোয়া জন্ম দি রাইক্কে, যে মাইয়াফোয়ারে বাফহারা এতিম অনর হারনে ইবারে হনো লেহাফরা গরাইন ন ফারের। এহন ইবারে রাখিয়েরে আরুগ্গা বিয়া লইন ন ফারের। ইবার জীবন যৌবন আছে, আছে না নাই? আছে। এইল্লা বউত বিধবা মা বইন অক্কল হষ্ট ফাদ্দে, আছে না নাই? আছে। উগ্গা মাইয়াফোয়ার লাই আগামী হালিত্তুন শুরু গরন। আঁরাত্তে জাগা নাই, তারফরও ফেরত দিতাম ন। আঁরা চেষ্টা গরির জাগার ব্যবস্থা গরিবার লাই। 137 জন লই ফেলাই, মাত্র 2 বছর 3 মাস, আজিয়া 30 দিন। আজিয়া 30 তারিখ ন? আজিয়া 30 দিন, 2 বছর 3 মাস, আজিয়া 30 দিন। আমিন হন না। আমিন। এরে হেম্মে উগ্গা এতিম মাইয়াফোয়া অনর বাড়িত, অন